ތަޢާލާ، އާދެ، އެ މަތިވެރި ރޭގަ ފަރުޟު ކުރެއްވި އަޅުކަން. އެހެން ހުރިހާ އަޅުކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރެއްވެވި ބިންމަތީގަ. އެހެންނަމަވެސް ނަމާދުގެ މި އަޅުކަމަށް ޝަރުޢުކޮށް ދެއްވަވާ، ފަރުޟު ކުރެއްވެވި، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަތިވެރި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް އުފުއްލެވުމަށް ފަހު. އެހެންވީމަ މި ނަމާދުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ކްލާހުގަ ކުރީގަ އަލިއަޅުވާލަމުން ގެންދިޔައީ އީމާންވުމުގެ ވާހަކަތަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަމާ، އިލާހުގެ އެއްކައުވަންތަކަމާ، އަދި އީމާންވެ ތެދުކޮށް ގަބޫލު، އެ އިލާހު ތެދުކޮށް ގަބޫލުކުރަން ޖެހެނީ ކިހިނެއްތޯ ނުވަތަ ތައުޙީދުގެ މި މައުޟޫޢަށް ބޮޑަށް އަލިއަޅުވާލަމުން ގެންދިޔައީ. އަދި ހަމައެހެންމެ ތައުޙީދު ނަފީކުރާ، އާދެ، އިސްލާމްކަން އެމީހެއް އެ އިސްލާމްކަން ބޭރުކޮށްލާ ޝިރުކަކީ ކޮބާކަމާ، އާދެ، ﷲ އަށް އީމާންވުމުގެ ރުކުންތަކުގެ ތެރެއިން، އާދެ، ފުރަތަމަ ރުކުންގައި ޠާޣޫތަށް ކާފަރުވުމާ، އަދި ހަމައެއާއެކީގަ ﷲ އަށް އީމާންވުން. މި ވާހަކަތައް އަޅުގަނޑުމެން ވާނީ ކުރީގެ ދަރުސްގަ އަލިއަޅުވާލާފަ. ކޮންމެއަކަސް އެ އަޅުގަނޑުމެން އިސްލާމްކަމުގެ ރުކުންތަކަށް ބަލާލިޔަސް ވެސް މިއޮތީ ފަސް ރުކުން. އެންމެ ފުރަތަމަ ރުކުނަކީ ޝަހާދަތުގެ ދެ ކަލިމަ. އެ ދުލުން ކިޔާ، ހިތުން ގަބޫލުކޮށް، އަދި އެއަށް ޢަމަލު ކުރުން. އެ ކުރީގަ ވާނީ ބަޔާން ކުރެވިފަ. އެ ތިން ޝަރުޠު ފުރިހަމަވާނީ. އެއާއެކީގަ ދެން މިއޮތީ ދެވަނަ ރުކުނަކީ ނަމާދު ޤާއިމު ކުރުން. އެހެންވީމަ މި ތަރުތީބު މުހިންމު ތަރުތީބު އަޅުގަނޑު މި ގެންދަނީ. އަދި ހަމައެއާއެކީގަ މި މައުޟޫޢު އަޅުގަނޑު މިއަދު ނަގަން ގަސްތުކޮށްފަ އިތުރަށް މައުޟޫޢަކީ ފުޅާ ވަރަށް ތަފްޞީލުކޮށް އަލިއަޅުވާލަން ޖެހޭ މައުޟޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ދުވަސްކޮޅަކީ ޚާއްޞަގޮތެއްގަ އަޅުގަނޑުމެން ރާއްޖެއަށް ޗުއްޓީ ދުވަސްވަރުކަމަށް ވުމާއެކީގަ އަދި މެލޭޝިޔާއަށް ވެސް ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާ ތަނަކަށް ވުމާއެކީގަ ޗުއްޓީއަށް. އަދި ހަމައެހެންމެ މި ތަނުގަ ވެސް މި ދުވަސްވަރަކީ ގިނަ ކުދިންތަކެއްގެ ޗުއްޓީ ލިބި، އަދި ޗުއްޓީއަށް ފުރާގެންދާ ދުވަސްތަކެއް ކަމުގަ ވުމުން ނަމާދު ދަތުރުމަތީގަ މި ކުރަން ޖެހޭ ގޮތް. އަދި ދަތުރުވެރިންގެ ނަމާދު މި ބަޔަށް އަލިއަޅުވާލުން ޚާއްޞަގޮތެއްގަ މި ކްލާސްތައް އަޅުގަނޑުމެންނަށް އަޑުއަހަމުން އެބަގެންދޭ. ރާއްޖޭގަ ﷲގެ އާޔަތެއް ދުނިޔެމަތީގަ ބައެއް އެހެންނަމަވެސް އެބައިމީހުން ހަނދާން ނައްތާލާ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެ މަތިން ހަނދުމަ ނައްތަވާލައްވާ. އެހެންވެ ނަމާދު މި ޛިކުރު ކުރުމުގެ އެންމެ މަތިވެރި އަޅުކަން. މި ޛިކުރު ކުރުމުގެ ހަނދުމަ ކުރުމުގެ ކިބާވެއްޖެ މީހަކު ޒަމާނަށް މިއޮތީ ޤިޔާމަތް ދުވަހުވެސް އޭނަ މިއޮތީ. فإن له معيشة ضنكا. ފުރަތަމަ ކަމަކަށް ދުނިޔެމަތީގައި އޭނަ ވަނީ ހިތްހަމަޖެހި ދިރިއުޅުމުގެ އެއީ ހަގީގަތުގައި މި ޙަޔާތް ބާއްޖަވެރި ނުވަތަ ޙަޔާތުގައި އެއްވެސް ކަހަލަ ހިތްހަމަޖެހުމެއް އުފަލެއް ނެތި ކިތަންމެ ބައިވަރު ފައިސާ ލިބުނު ކަމުގައި ވިޔަސް ވެސް އޭގެ ނުފުދިދާނެ ބަރަކާތެއް ނެތް. އަޅުގަނޑު ބަލަން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ރާއްޖޭގެ ޙާލަތަށް މިސާލަކަށް މަސްވެރިކަން ކުރާ މީހުންނަށް ގިނައިން ފައިސާ މަހެއްގެ މައްޗަށް ލިބޭ ބަޔަކު މަދުވާނެ. އާއްމުންގެ ތެރެއަށް ބަލާލަނީ. އާއްމުންގެ ތެރެއަށް ބަލާލަނީ. އަނެއްހެން ވަރަށް ގިނަ މަސްވެރިން އެމީހުންނަށް މަހެއްގެ މައްޗަށް 20,000، 30,000 ބަލަނީ ގިނަ ލިބޭ އިރުވެސް އެމީހުންނަށް ގެދޮރުވެސް އެހާ ރަނގަޅަކަށް ހެދިފައެއް ނުވޭ. ދިރިއުޅުމުގެވެސް އެހާ ހިތްހަމަޖެހިފައެއް ނެތި. އަދި އެނޫން އެހެން އެތައް ވަޒީފާތަކެއްގައިވެސް ރާއްޖެތެރެއަށް ބަލާލި ބޮޑަށް އަދި އެހެން ވަޒީފާތަކަށް ބަލާލި ކަމީވިޔަސް ވެސް ހަމަ އޮތީ ބަޔާންކުރި ގޮތަށް. އެހެންނަމަވެސް މިހާރު ހަގީގަތުގަ ނަމާދު ކުރާ މީހުން ވަރަށް ގިނަ، ކަނޑުމަތީގަވެސް އަދި އެނޫން ގޮތްގޮތަށް ނަމާދުތައް ކޮށްއުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދި ދަތި ޙާލުގަ އުޅެން ޖެހުނު ކަމުގައި ވިޔަސް ވެސް އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ތެރޭގަ ލައްވަވާނެ ނަމާދަށް ރައްކާތެރިވާ ކަމުގައި ވާނަމަ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގަ وَاسْتَعِينُوا بِالصَّبْرِ وَالصَّلَاةِ. ތިޔަބައިމީހުން ނަމާދުން ދިރިއުޅުމަށް ދިމާވާ ދަތި އުނދަގޫ ކަންކަމުން ތިޔަބައިމީހުން ވާގި އެދޭށޭ ކެތްތެރިކަމާ ނަމާދުން. وَاسْتَعِينُوا بِالصَّبْرِ وَالصَّلَاةِ وَإِنَّهَا لَكَبِيرَةٌ إِلَّا عَلَى الْخَاشِعِينَ. އެއީ ﷲ އަށް ބިރުވާ މީސްތަކުން އެހެން މީސްތަކުންނަށް ވަރަށް ދަތި އުނދަގޫ ކަމެއް ނަމާދަކީ. އެހެންވީމާ، މި އަޅުގަނޑުމެން ނަމާދަށް ރައްކާތެރިވާނީ ޚާޝިޢީންގެ ކަމެއް. وَإِنَّهَا لَكَبِيرَةٌ إِلَّا عَلَى الْخَاشِعِينَ. ވަރަށް ބޮޑު އުނދަގޫ ކަމެއް ވާނީ ﷲ އަށް ބިރުވާ މީހުންނަށް. އެހެންވެ މިއޮތީ އަޅުގަނޑުމެން މުޞީބާތެއް ދަތި އުނދަގުލެއް ނުތަނަވަސްކަމެއް ކުރިމަތިވީމާ، އަތުން ފައިން ގޮސް ހަރުގެއިން ޖެހި މަރުވާ ނުވަތަ އެނޫންވެސް ނުބައިކަމެއްގެ ތެރެއަށް ގެންދި، މަސްތުވާތަކެތީގެ ތެރެއަށް ނުވަތަ އެނޫންވެސް ފާޙިޝް ކަންތައްތަކުގެ ތެރެއަށް ގެންދި ދާން އެނޫން އެ ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ އެ ނުތަނަވަސްކަން ފިލުވާލުމަށްޓަކާ އެހީތެރިވެ ﷲ އަށް ނަމާދުވެސް ކޮށްދީ ނަމާދު ވާގި. އޭރުން ހަމަ ޔަޤީނީ ހިތްހަމަޖެހުން ލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގައި ބުނަނީ، وَالَّذِينَ آمَنُوا، އަދި އީމާން މީސްތަކުންނޭ، وَتَطْمَئِنُّ قُلُوبُهُمْ بِذِكْرِ اللَّهِ، އެބައިމީހުންގެ ހިތްތަކަށް ހަމަޖެހުން ވަނީ ﷲ ގެ މަތިން ހަނދުމަކުރުމުން. އެހެންވެ ކުރީގެ ބަޔާންވެދިޔަ އާޔަތުގައި ދިޔައީ އެންމެ މަތިވެރި ހަނދުމަކުރުމަކީ ނަމާދު. وَأَقِمِ الصَّلَاةَ لِذِكْرِي، ނަމާދު ޤާއިމްކުރާށޭ ތިޔަބައިމީހުން ﷲ ގެ މަތިން ހަނދުމަކުރުމުގެ ގޮތުން. އެހެންވެ މިއޮތީ އެބައިމީހުންނަށް، وَالَّذِينَ آمَنُوا، އީމާންވި މީސްތަކުން އެބައިމީހުންނަކީ، وَتَطْمَئِنُّ قُلُوبُهُمْ بِذِكْرِ اللَّهِ، އެބައިމީހުންގެ ހިތްތަކަށް ހަމަޖެހުން ވަނީ ﷲ ގެ މަތިން ހަނދުމަކުރުމުން. أَلَا بِذِكْرِ اللَّهِ تَطْمَئِنُّ الْقُلُوبُ، އަދި ހިތްތަކަށް ހަމަޖެހުން ވަނީ ﷲ ގެ މަތިން ހަނދުމަކުރުމުން ނޫން. އެހެންވެ މި ނަމާދަށް އަޅުގަނޑުމެން ވިސްނާލަނީ ހިދާޔަތުގަ ހުންނަ އެދޭ މީހުން. ވަރަށް ގިނަ މީހުން ބުނާނެ ތިމަންނަވެސް ބޭނުމޭ ދީނުގަ ސާބިތުވެ ރަނގަޅު މުއުމިނެއް ގޮތުގަ ވާން. ތިމަންނަ އެކަމެއް އެގޮތަށް ޢަމަލެއް ނުކުރެވޭ. އެގޮތަށް ޢަމަލު ކުރެވޭނެ އަޅުގަނޑުމެން މި ނަމާދުގަ ރައްކާތެރިވެއްޖެ ކަމުގަ ވާނަމަ. އެއީ ވިސްނަވާ އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގައި ބުނަނީ، حافظوا على الصلوات والصلاة الوسطى وقوموا لله قانتين. ތިޔަބައިމީހުން ނަމާދުތަކަށް ރައްކާތެރިވާށޭ. އަދި ޚާއްޞަކޮށް މެދު ނަމާދަށް ރައްކާތެރިވާށޭ. އަދި ނަމާދުތަކަށް ﷲ އަށް ބިރުވެތިވާ މީހުން ގޮތުގަ ތިޔަބައިމީހުން ތެދުވެ ތިބޭށޭ. އަނެއް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބުނަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދަކީ މީހާ ފާޙިޝާތަކާ މުންކަރާތްތަކުން ދުރުހެލިކޮށްދޭ އެއްޗެއް. އެހެންވެ ފަރުޟު ފަސް ނަމާދު ކުރުން. އަޅުގަނޑު ބަލާލަން ވާނަމަ ދުވާލެއްގެ މައްޗަށް ފަސް ނަމާދު އެކަނި އެހެންވީއިރު، އޭނަޔަށް ސޫރަތުލް ފާތިޙާ ކިޔެވޭނެ 18 ފަހަރު. އެ ސުންނަތް ނަމާދުތައް ނުލާ. ސޫރަތުލް ފާތިޙާއަކީ ކޮންމެ ކަމަކަށް ފުދޭ ދުޢާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށް ފުދޭ ދުޢާއެއް ގޮތަށް ބާވާލެއްވި. ސޫރަތުލް ފާތިޙާގަ އަޅުގަނޑުމެން އެބަ ކިޔަނީ މީ އެންމެ ﷲ އަށް ގުއްތަވޭ އަޅުކަން. އެންމެ ގުއްތަވޭ ޙާލުގަ އަޅުކަމުގަ ހުރެ މި ކިޔަނީ اهدنا الصراط المستقيم، އަޅުގަނޑުމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާ. 17 ފަހަރު ދުވާލެއްގެ މައްޗަށް އެންމެ ގުއްތަވެވޭ އަޅުކަމުގަ، ﷲ އަށް އެންމެ ގުއްތަވެވޭ ގާތްވެވޭ އަޅުކަމުގަ އެ ކުރަނީ ﷲ ދުޢާ އިޖާބަ ކުރައްވާ އިލާހެއް. އެހެންވީމަ އެ ނަމާދުތަކަށް ރައްކާތެރިވެގެން ތިބި ހަމަ ޔަޤީން އެ ނަމާދުތަކަށް ރައްކާތެރިވެ ތިބުމުގެ މާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދީނުގަ ސާބިތުކޮށް ދެއްވަވާނެ، ހިދާޔަތު އޭނަ ދެއްވަވާނެ. އެހެންވީމަ ހިދާޔަތަށް އެދޭ މީހާ އޭނާ ދިރިއުޅުމުގެ ޙަޔާތުގަ މުއުމިނެއްގެ ގޮތުގަ ޙަޔާތް ހޭދަކޮށް އަދިކިޔެއް ހަމަ އެއާ އެކީގަ ހިތްހަމަޖެހުމާ ބާއްޖަވެރިކަމަށް އެދޭ މީހާ އޭނާ ނަމާދުތަކަށް ރައްކާތެރިވާނެ. މި ނަމާދު މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ފަރުޟު ކުރެއްވި އެންމެ މަތިވެރި އަޅުކަން. އެކަން އެނގޭ ނަމާދު ފަރުޟު ކުރެވުނީ ކުރީގަ އަޅުގަނޑު ބަޔާންކުރި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ނަބިއްޔާ މި ބިންމަތިން އުފުއްލަވަވާ އެ އިލާހުގެ ޙަޟްރަތަށް މައްޗަށް އުފުއްލެވުމަށްފަހު ނަމާދުގެ ވެސް މަތިވެރިކަން، ޤަދަރުވެރިކަން މި ހާދިސާއަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. އަދި ނަމާދު އެޅުމަކީ މިރުމުން. ނަމާދު އެޅުމަކީ މިރުމުން އެތައް އާޔަތެއް އެތައް ޙަދީޘް ފޮތެއް ބަޔާންވެފައި އެބަހުރި ނަމާދު އެޅުމުގެ މުހިންމުކަމާ، ނަމާދު އެޅުމުގެ ނުރައްކާތެރިކަން. ވިސްނަވާ އަޅުގަނޑުމެން ފުރަތަމަ އިބްލީސް އޭނާ އަޅުކަން ކުރަމުން ގޮސް، ﷲ ގެ ޙަޟްރަތުގަ ވަރަށް މަތިވެރި މާތް މީހެއްކަމުގަ މަލާއިކަ ބޭކަލުންގެ އެއްސަފެއްގަ އޭނާ. އެއީ އޭނާ އަޅުކަމުގެ ސަބަބުން ކުރިއަރާ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބިލީހަށް އަމުރު ކުރައްވަނީ އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް. އޭނާ އަޅުކަން ކުރުމުގެ ސަބަބުން އެހާ މަތީ ދަރަޖައަކަށް ދިޔައީ މަލާއިކަ ބޭކަލުންނާ އެކީގަ އޭނާ ވީ. އެހެންނަމަވެސް، އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް އެންގެވީމާ، އޭނާ ބޮޑާވެގަތީ. އޭނާ ﷲ އަށް ސަޖިދަ ޖެހީ. އާދަމް ޢަލައިހިއްސަލާމް އޭނާ ބުނީ، قال ما منعك ألا تسجد إذ أمرتك. ކަލެއަށް އާދަމް ޢަލައިހިއްސަލާމަށް ސަޖިދަ ކުރުމަށް ސަޖިދަ ނުކޮށް ބޮޑާވެގަތީ ކީއްވެގެންހޭ، ކޮން ކަމެއްހޭ ކަލޭގެ؟ އޭނާ ބުނީ ކީކޭ؟ އިބިލީސް އޭނާ މި ބުނަނީ، أنا خير منه. އާދަމް ޢަލައިހިއްސަލާމް ވަނީ މާ ހެޔޮވެގެން. خلقتني من نار وخلقته من طين. އޭނާ ހެއްދެވީ އަލިފާނުން. އެކަމަކު އާދަމް ޢަލައިހިއްސަލާމް ހެއްދެވީ ވެލިން، މަށިން. އެހެންވީމަ ތިމަންނަ އަލިފާނުން ހެއްދެވި މީހެއްވީމާ އޭނާ މީހެކޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާފު ދޭނީ މަގުފުރެދިފައިވާ ލަޢުނަތްލެއްވި މީހެއްކަމުގަ ޤިޔާމަތާ ޖެހެންދެން. އެއީ ﷲ އަށް ސަޖިދަ ނުކޮށްގެން ﷲ ގެ އަމުރަކަށް އޭނާ ކިޔަމަން، އޭނާ ﷲ އަށް ކިޔަމަންތެރިވީ އޭގެ ކުރީގަ އޭގެ ސަބަބުން، އޭނާގެ އަޅުކަމުގެ ސަބަބުން ގޮސް އެ އޮތީ މަލާއިކަ ބޭކަލުން އެއް ދަރަޖައަކަށް ގޮސް. އެހެންވީމަ ވިސްނަވާ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަންގަވަނީ އެ އިލާހަށް ސަޖިދަ ކުރުމަށް ފަރުޟު ފަސް ނަމާދު ދުވާލެއްގެ މައްޗަށް ފަސް ފަހަރު. އެހެންވީމަ އެ އިބިލީސް ދޯ ނުބައިކަން ބޮޑީ. އޭނާ ﷲ އަކަށް ނޫން ސަޖިދަ ކުރީ. އާދަމް ޢަލައިހިއްސަލާމް. ނުވަތަ އެ ނަމާދުތައް އަޅާ މީހާ ދޯ ނުބައިކަން ބޮޑީ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް ނަމާދަކީ އިސްލާމް ދީން އޭގެ މައްޗަށް ބިނާވެފައިވާ އަޅުކަން. އަދި ނަމާދު ރައްކާތެރިވާން ޖެހޭނެ އެހެންވެ. ޤުރުއާނުގަ މިއޮތީ حافظوا على الصلوات، ނަމާދު ރައްކާތެރިވާށޭ. އަދި ނަމާދު އަޅުގަނޑުމެންނަށް ބަޔާންވެފައިވާ ކޮންމެ ތަނެއްގައި އޮންނާނެ وأقيموا الصلاة، ނަމާދު ޤާއިމް ކުރާށޭ، ނަމާދު ޤާއިމް ކުރާށޭ. ނަމާދު އެހެންވެ ދެވަނަ ރުކުނަކީ ވެސް ނަމާދު، އިސްލާމް ނަމާދު ޤާއިމް. ނަމާދު ކުރިކަމަށް ވާނެ، ދުވާލަކު ދެ ނަމާދު ކޮށްފި، ނުވަތަ ހަފްތާއަކު ނަމާދު، އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މިހާރު މި އަޅުގަނޑުމެން މި ތަނުގަ ވެސް ހަމަ މި ރާއްޖެ ބަލާލިޔަސް، މެލޭޝިޔާ ބަލާލިޔަސް، ވަރަށް ގިނަ ދިވެހި އަޅުގަނޑުމެން ވެސް ހަމަ ނުވަތަ އެހެން މުސްލިމު ގައުމުތަކާ ވެސް ނާދެ މި ނަމާދުތައް ނުކުރަން ހަމައެކަނި ހުކުރު ދުވަހު ޢީދޭ އަސްލު މި ކިޔަނީ. ހުކުރު ދުވަހުގެ މުސްލިމުން ހުކުރު ނަމާދު. ޔަހޫދީންނާ ނަޞާރާގެ މީހުން އެހެން ދީންތަކަށް ވެސް މީހުން ހަފްތާގެ އެއްފަހަރު ފައްޅިއަށް ގޮސް އަޅުކަން ކޮށްލާ ގޮތަށް އަޅުކަން ކުރަނީ. އެހެން ކަމަކުން އެހެން އެ ނަމާދު ޤާއިމް ކުރުމެއް ނޫން. ނަމާދު ޤާއިމް ކުރި ކަމަށް ވާނީ އެއީ ނަމާދު ކަނޑައެޅިފައި އަދަދަށް، ކަނޑައެޅިފައި އެ ވަގުތުތަކުގަ އެ ކަނޑައެޅިފައި ގޮތަށް ކުރުން. އެއީ ނަމާދު ޤާއިމް ކުރުން. ނަމާދު ކުރި ކަމަށް ވާނެ އޭނަގެ ޙަޔާތުން ވެސް ދުވަހެއްގަ ވެސް ނަމާދު ކޮށްލާފަ ވެއްޖެ މީހަކު ވާނެ އޭނަ ނަމާދު ކުރި މީހެކޭ ބުނެވިދާނެ. އެކަމަކު އެހެން އަޅުގަނޑު ވިސްނާ ޤުރުއާންގެ ކޮންމެ އާޔަތެއްގަ ވެސް ބަޔާންވެފައިވާނީ وأقيموا الصلاة. ނުވަތަ ނަމާދު ޤާއިމް ކުރާ މީހުން، އެމީހުންގެ ސިފައީ ނަމާދު ޤާއިމް. الذين يقيمون الصلاة. މީހަކީ ނަމާދު ޤާއިމް ކުރާ މީހުން. އެހެންވީމަ މި ދެނެގަންނަން ޖެހޭ ކަމެއް ނަމާދު ޤާއިމް ކުރުން. ޤާއިމް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވަނީ މި ނަމާދަކީ އަޅުގަނޑުމެންނަށް ހިދާޔަތު ދައްކާދޭނެ އަޅުކަމެއް. އެ އެންމެހާ މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިކޮށްދޭނެ އަޅުކަމެއް. ނަމާދަށް ރައްކާތެރިވުމަކީ ހިތްހަމަޖެހުން ގެނެސްދޭނެ އަޅުކަމެއް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވަނީ، ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅުގެ ހަމަޖެހުން ދެވިފައިވަނީ މި ނަމާދުގެ، ލޮލުގެ ފިނިކަން ދެވިފައިވަނީ މި ނަމާދުގެ. ބުރަކަމެއް ހުންނާނެ، ބަރުކަމެއް ހުންނާނެ، ހިތްހަމަޖެހުމެއް ނުހުންނާނެ. އެހެން ނަމާދަށް ރައްކާތެރިވާންވީ. ނަމާދު އެޅުމާ ބެހޭގޮތުން ކޮންމެ އާޔަތަކާ ޙަދީޘަކާ އަޅުގަނޑުމެން ބަލާލަމާ ކޮންމެސް މިންވަރަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަޔަށް ލައްވާ މީހުންނަށް ފުރަތަމަ ވައްދަވާ މީހުންނަށް މި ސުވާލު ކުރައްވަނީ، "ما سلككم في سقر؟" ތިޔަބައިމީހުން ނަރަކައިގެ މި އަލިފާނުގެ ތެރެއަށް ވެއްދެވުނީ އެންމެ ފުރަތަމަ قالوا لم نك من المصلين. ތިމަންމެން ނުވަމޭ ނަމާދު ޤާއިމްކޮށް އުޅުނު ބައެއް ކަމުގައި. ولم نك نطعم المسكين. ފުރަތަމަ ކަމަކަށް ވެސް ނަމާދު ޤާއިމްކޮށް އުޅުނު ބައެއް ކަމުގައި ނުވަމޭ. އަދި މިސްކީނުންނަށް ކާންދީ އުޅުނު ބައެއް ކަމުގައި ވެސް ނުވަމޭ. ولم نك نطعم المسكين وكنا نخوض مع الخائضين. ތިމަންމެން ވީމޭ ބޭކާރު މަޖާ ވާހަކަ ދައްކަން އުޅޭ ފަދަ މީހުން ކަމުގައި. وكنا نكذب بيوم الدين. އަދި ޤިޔާމަތް ދުވަސް ގަބޫލު ނުކުރި ބައެއް ކަމުގައި ތިމަންމެން ވީމޭ. حتى أتانا اليقين. މަރު އަތުވެއްޖެ. فما تنفعهم شفاعة الشافعين. ދެން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، ޝަފާޢަތްތެރިވާ ޝަފާޢަތަކުން އެމީހުންނަށް ވެސް ފައިދާއެއް ނަފާއެއް ނުވާނެ. ވިސްނަވާ ކިހާ ބޮޑު ތެދެއް އަޅުގަނޑުމެން ބަންގި ގޮވާ ނަމާދުތައް ކުރަމުންދަނީ، ސައިކަލްތަކާ އެއްކޮޅުން އަނެއްކޮޅަށް އަޅުގަނޑުމެން ދުއްވަމުންދަނީ، ނުވަތަ އެއްވެސް ކަމެއް ނެތިވެސް ކުޅިވަރުގެ މައިދާންތަކުގަ ނުވަތަ ސްޓޭޑިއަމްތަކުގަ އަޅުގަނޑުމެން ހަމަ އެއްވެސް ފިކުރެއް ނެތި ނަމާދުތައް އަޅާފަ ކުޅިވަރު ކުޅެލަ ކުޅެލަ މިތިބެނީ. ސައިކޮޓާތަކުގަ އަނގަ ތަޅަނީ، ހޮޅުއަށިތަކުގަ ބޭކާރު ވާހަކަ ދައްކަނީ. މި އާޔަތުގައި އެބަ وكنا نخوض مع الخائضين، ބޭކާރު މަޖާ ވާހަކަ ދެއްކުމުގަ އަނގަ ތެޅުމުގަ އެފަދަ މީސްމީހުންނާ އެކީގަ ހޭދަކޮށްދިން ވަގުތުތައް އެމީހުންނަށް އެއޮތީ ޝަފާޢަތްތެރިވާ މީހުންގެ ޝަފާޢަތުން ފައިދާ ނުވާނެ. ނަމާދު އަޅާ މީހަކަށް ޝަފާޢަތްތެރިވެގެން އޭނަ ނަރަކަޔަށް ދާން އޮތީ. އެހެން ބައެއް މީސްމީހުންނަށް އެބަހުރި ހެޔޮކަމުގެ އަހުލުވެރިންނަށް އެމީހުންނަށް ޝަފާޢަތްތެރިވޭ. މިސާލަކަށް ޤުރުއާން ކިޔަވާ މީހަކަށް ޤުރުއާން ޝަފާޢަތްތެރިވާނެ، ރޯދަ ހިފާ މީހަކަށް ރޯދަ ޝަފާޢަތްތެރިވާނެ، އޭނަ ނަރަކަޔަށް ސަލާމަތްކޮށްދީ ސުވަރުގެ ވެއްދުމަށް. އެކަމަކު ނަމާދު އަޅާ މީހާ، فما تنفعهم شفاعة الشافعين، ޝަފާޢަތްތެރިވާ މީހަކަށް އެހެން ނުކުރާނެ. އަނެއްކާ ޤިޔާމަތް ދުވަހު މަޙްޝަރުގެ މައިދާނުގައި ބޮޑު ފަޟީޙަތްވާ މީހަކީ ކާކު؟ ނަމާދު އަޅާ މީހާ. އެންމެހާ މީސްތަކުން މަޙްޝަރު ކުރެވޭނެ، އެއްކުރެވިފަ އީމާންކަމުގެ އަހުލުވެރިންނަށް ކިޔަމަންތެރިކަމުގެ ސަޖިދަ ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ يوم يكشف عن ساق ويدعون إلى السجود فلا يستطيعون. އެ ބިރުބޮޑުވެގެންވާ ދުވަސް، އިލާހުގެ އެ އަތްޕުޅުމަތީ ކަޝްފު ވޮޑިގަންނަވާ ދުވަހު، އެ ބިރުބޮޑުވެގެންވާ ދުވަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީސްތަކުންނަށް އެ ދުވަހު ފެންނާނެ. އެ ދުވަހު މީސްތަކުންނަށް އެނގޭނެތޭ، ويدعون إلى السجود، ކިޔަމަންތެރިކަމުގެ ސަޖިދަ ސަޖިދަ ކުރުމަށް، فلا يستطيعون، އޭގެ ތެރޭގަ ތިބޭނެ ބަޔަކު، މުއުމިނުންގެ ތެރޭގަ ވާން އެދި ސަޖިދަ ކުރަން ބޭނުންވާ ބަޔަކު އެމީހުން އެކަމެއް ނުކުރެވޭނެ. އެމީހުންގެ ބުރަކަށިތަކެއް ކުދިކޮށެއް ނުލެވޭނެ. خاشعة أبصارهم ترهقهم ذلة. އެމީހުންގެ ލޯތައް އުދުނަށް އަރާފައި ވާނެ، ސިކުނޑިތައް ކެކި އަރާފައި ވާނެ. ބިރުވެރިކަމުން ގޮސް. وقد كانوا يدعون إلى السجود وهم سالمون. އެބައިމީހުންނަށް ﷲ އަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރުމުން އެބައިމީހުން ކުރިމަތީގަ ހެޔޮ ޞިއްޙަތު ސަލާމަތުން ތިއްބާ. އެކަމަކު އެމީހުން އެދުވަހު އެކަމެއް ނުކުރޭ. އެހެންވެ ދުނިޔެމަތީގަ ﷲ އަށް ސަޖިދަ މިކޮށް ގޮސް، މަޙްޝަރުގެ މައިދާނުގަ އޭނަ ބޭނުންވާނެ އޭނަ ބުރަކަށި ތިރިކޮށްލަން، ގުދުކޮށްލަން، ސަޖިދަޔަށް. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެކަން ކުޅަދާނަ ކަމެއް ނުދެއްވާނެ. فلا يستطيعون، އެމީހުން އެކަން ކުޅަދާނަ ކިހާ ބޮޑު ފަޟީޙަތެއް އެންމެހާ މީސްތަކުން ކުރިމަތީގަ. އަޅުގަނޑުމެން މިއަދު ވިސްނާ ގިނަ ބަޔަކު ސްޓޭޑިއަމެއް ކަހަލަ ތަނަކަށް އެއްކޮށްފަ، މިވެނި ކަމެއް ކުރާށޭ ބުނާއިރު، އެ އެންމެ ކުރިމަތީގަ އެކަމެއް ނުކުރެވި ހުންނަ މީހާ ކިހާ ބޮޑު ލަދެއް އިޙްސާސް ވާނެ. މި އެންމެހާ މީސްތަކުން ދުނިޔެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ފޮނުވި އެންމެހާ މީސްތަކުން ކުރިމަތީގަ އޭނަ ފަޟީޙަތް. އެހެންވީމާ، ރައްކާތެރިކަމަށް މި ނަމާދު އެޅުމަކީ އަޅުގަނޑުމެން މި ނަމާދުތަކަށް ރައްކާތެރިވާން އެބަޖެހޭ. އިސްލާމް ދީންކަން އޭގެ މައްޗަށް ބިނާވެފައިވާ އަޅުކަން. މި ނަމާދަކީ، މި ނަމާދު އަޅުގަނޑުމެން އަޅާފަ ގޮވާނަމަ އަދިވެސް ހުރި ކިތައް އާޔަތެއް، މިސާލަކަށް މަރްޔަމް ސޫރަތުގެ 54 އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. އަދި ފަހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހުން އަންނާނެ ބަޔަކު، އެބައިމީހުންނަކީ އަޞްޙާބުބޭކަލުންނަށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބުބޭކަލުންގެ ފަހުން އަންނާނެ ބަޔަކު، އެމީހުން ވާނެ ބަޔަކު ނަމާދުތައް ނަގާލާ، ނަމާދުތައް އަޅާ، ފަސްކޮށް ހަދާ ބަޔަކު، ޝަހުވަތްތަކަށް ތަބާވާނެ. އެހެން މީގެން އެނގޭ ނަމާދުތައް އެޅުމަކީ ޝަހުވަތްތަކަށް، މުންކަރާތްތަކަށް، ފާޙިޝާތަކަށް އަރައިގަންނަ ކަމެއް. އެމީހުން ދަންނާށޭ، ނިކަން ހުރެ ދަންނާށޭ، فسوف يلقون غيا، އެބައިމީހުން ނަރަކައިގެ ޣައްޔޭ ކިޔުނު ވާދީއާ ބައްދަލު ކުރާނެ. އެހެންވީމަ މި ނަރަކައިގަ މިއޮތީ ނަމާދު އަޅާ މީހުންނަށް ނަރަކައިގަ ޣައްޔޭ ކިޔުނު ވާދީ. އެހާ ނަރަކައިގެ އެންމެ ޢުޤޫބާތް ބޮޑު، އެންމެ ޢަޛާބު ގަދަފަދަ ބޮޑުވެގެންވާ ވާދީ ނަރަކަ އެއީ ނަމާދު އަޅާ މީހުން. އެހެންވީމަ މި ނަމާދުތަކަކީ އަޅުގަނޑުމެން މުޝްރިކުންނާ މުނާފިޤުންނާ ތަފާތުވުމަށްޓަކާ ބަރާބަރަށް އަދާކުރަން ޖެހޭ އަޅުކަމެއް. ވިސްނަމާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ މުނާފިޤުން އެމީހުންނާ ބެހޭގޮތުން ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، وإذا قاموا إلى الصلاة قاموا كسالى. އެމީހުން ނަމާދު ކުރޭ. ނަމާދަށް ތެދުވަނީ އެކަމަކު ކަންނެތްކަމާއެކީގަ. އެމީހުން ނަމާދަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ ތެދުވަނީ ކަންނެތްކަމާއެކީގަ، يراءون الناس، މީސްތަކުންނަށް ދެއްކުމަށްޓަކައި. ކޮންކަމެއް ދެއްކުމަށްޓަކާ؟ އެމީހުންނަކީ މުސްލިމުންކަން ދެއްކުމަށް. އެމީހުންނަށް ވެސް އެނގޭ، އެ އަޞްޙާބު ބޭކަލުން ބިރުވެތި ވަޑައިގަނޭ، އެބޭކަލުން މިސްކިތުގެ ޖަމާޢަތުގެ ނަމާދެއް ގެއްލުނަސް ވެސް މުނާފިޤެއް ކަމުގަ ވެދާނެ. އަދި މުނާފިޤުން މިސްކިތުގެ ޖަމާޢަތަށް މި ދަނީ ވެސް ދައްކަން އެމީހުންގެ އިސްލާމްކަން. އެމީހުންނަކީ ނަމާދުނުކޮށް މިސްކިތަށް ނުދަންޏާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ވޭ. ޙަދީޘްފުޅަކީ، ތިމަންކަލޭގެފާނު ގަސްތު ކުރައްވަމޭ ހިތްޕުޅަށް އަރާ ވަޑައިގަނޭ، ބަންގި ގޮވާ މީހަކާ ހަވާލުކޮށް ނަމާދު ވަގުތު ބަންގި ދެއްވާފަ، އަދި ގަމެއް ދެއްވާފަ، އޭނަ އިމާމަކަށް ބަހައްޓަވާފަ، އެހެން މީހަކު ވަޑައިގަތުމުން އެމީހަކު ލައްވާ ދަރު އެއްކޮށްފަ، މިސްކިތަށް ނާސް ތިބޭ ފިރިހެނުންގެ ގޭގޭގަ އެ ދަރުތައް އަޅާ ނިވާ ރޯކޮށްލުން. އެގޭގަ އަންހެނުންނާ ކުޑަކުދިން ނުވާނެ. އެހެން މި ނަމާދަށް މިސްކިތަށް ނާސް ތިބޭ މީހުންނަށް ތިމަންކަލޭގެފާނު ހިތްޕުޅަށް އަރާ ވަޑައިގަނޭ، ގަސްތު ކުރައްވަމޭ، މިގޮތަށް ޢަމަލު ކުރައްވަން. އެކަމު އެ މަނާވާ ސަބަބެއް އޮތީ އެގޮތަށް ހެއްދެވޭކަށް ނެތޭ، އެއީ އަންހެނުންނާ ކުޑަކުދިން ގޭތަކުގަ ތިބޭނެތީ. އެހެންވީމަ އެމީހުން ނަމާދަށް އާދޭ، އެމީހުން އިސްލާމްކަން ދައްކާ. އެކަމު މުނާފިޤުންނަށް ވީ ވަރުވެސް މިއަދު އަޅުގަނޑުމެން ތެރޭގަ މުސްލިމުން ކަމަށް ދަޢުވާކޮށް، މުއުމިނުން ކަމަށް ދަޢުވާކުރަމުންދާ އެތައް ބަޔަކު އަޅުގަނޑުމެން އަދި ވިސްނާލަމާ، އެ މުނާފިޤުންގެ ތެރޭގަ ނަމާދުތައް ނުކޮށް ދޫކޮށްލުމުގެ ސަބަބުން ހިނގާދާނެ އަދި ކީރިތި ދީނުން ބޭރުވެގެންދާ ބައެއް ކަމުގައިވެސް ވެގެން ހިނގާދާނެ. މި ނަމާދު އަޅުގަނޑު މަނާކޮށް ނުވާނެ. އެހެންވެ އެމީހުން ވެސް ނަމާދު ކުރާ. އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ މި ވަޙީ ކުރައްވަނީ ނަމާދު ކުރާ މީހުންނަށް، فويل للمصلين، ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. ވިސްނާ މި އާޔަތު މި ފަހުކޮޅުގަ މިއިންނަނީ ކޮންބައެއްކަން؟ فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون. އެބައިމީހުންނަކީ ނަމާދަށް ކަންނެތްކަމާ އެކީގަ ތެދުވެ ތިބޭ މީހުން. ނުވަތަ އެމީހުންނަކީ ނަމާދު ދެއްކުމަށްޓަކާ ކުރާ މީހުން. ނަމާދުތައް ވަގުތުތައް ފަސްކޮށްފަ ކުރާ މީހުން. އެމީހުންނަށް، އެއީ ނަމާދު ކުރާ މީހުންނަށް އެވަރަށް ހަލާކާ ކޯފާ ލައްވަވާއިރު، ނަމާދު ނުކުރާ މީހުންނަށް ހުރި ކޯފާޔާ ޢުޤޫބާ ކިހާ ބޮޑުވާނެ؟ ނަމާދު ނުކުރާ މީހުންނަށް، ޤާއިމް ނުކުރާ މީހުންނަށް. އެހެންވީމަ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ނަމާދު އެޅުމަކީ ބިރުބޮޑުވެގެންވާ ކަމެއް، ނަރަކާގެ ދެމިހުންނާނެ. ހަމައެކަނި ނަމާދު މި އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރަނީ، وأقيموا الصلاة ولا تكونوا من المشركين. ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ތިޔަބައިމީހުން މުޝްރިކުންގެ ތެރެއިން ނުވާށޭ. وأقيموا الصلاة، ނަމާދު ޤާއިމް ކުރާށޭ، ولا تكونوا من المشركين، މުޝްރިކުންގެ ތެރެއިން ނުވާށޭ. އެހެން އެނގެނީ ނަމާދު ޤާއިމް ކުރުމަކީ މުޝްރިކުންނަށް ނުވެ އީމާންކަމުގަ ހެދުން ވެވޭނެ ކަމެއްކަން. ނަމާދު ދޫކޮށްލުމަކީ މުޝްރިކުންނަށް ވެގެން ދާނެ ކަމެއް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެތައް ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވާފައި އެބަވޭ، العهد الذي بيننا وبينهم الصلاة. އެ ކާފަރުންނާ އަހަރުމެންނާ މުސްލިމުންނާ ދެމެދުގައިވާ ހުރަހަކީ ނަމާދޭ. فمن تركها فقد كفر. ނަމާދު އަޅާފި މީހާ ކާފަރު ވެއްޖެ. إن بين الشرك والكفر ترك الصلاة. ކުފްރާ މީހަކާ އަޅާ، މީހެއްގެ ކުފްރާ، ޝިރުކާ ކުފްރާ ދެމެދުގައިވާ ހުރަހަކީ ނަމާދޭ. ނަމާދު އަޅާފިއްޔާ ކާފަރު ވާނެ. މި ޙަދީޘްފުޅުން ވެސް އެހެންވީމަ މި އެތައް އެތައް އާޔަތަކެއް ޙަދީޘްތަކެއް އެބަހުރި. އަދި ކިޔޭ ޤިޔާމަތްދުވަހު ނަމާދު އަޅާ މީހާ މަޙްޝަރު ކުރެވެނީ ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ކުރެވެނީ ނުބައި ނުލަފާ ޖައްބާރު މީސްތަކުންނާ އެކީގަ. އަޅުގަނޑުމެން ތެރެއިން ކާކުތޯ އެދޭނީ ފިރްޢައުނާ، ހާމާނާ، ޤާރޫނާ، އުބައްޔު ބުނު ޚަލަފާ އެކީގަ މަޙްޝަރު ކުރެވެނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ނަމާދަކަށް ރައްކާތެރިވާ މީހާ، من حافظ عليها كانت له نورا وبرهانا ونجاة. ނަމާދަކަށް ރައްކާތެރިވެއްޖެ މީހާ ނަމާދު ވާނީ އަލިކަމެއް ގެނެސްދޭ ނޫރެއްކަމުގައި. އޭނަޔަށް އެއީ ހެކިވާނެ އެއްޗެއްކަމުގަ، ބުރުހާނެއްކަމުގަ ވާނެ. ނަރަކައިން މިންޖު ލިބިކޮށްދޭނެ ނަޖާތެއް ކަމުގެ ނަމާދު ވާނެ. ومن لم يحافظ عليها، ނަމާދުގެ ރައްކާތެރި ނުވެއްޖެ މީހާ ދަންނާށޭ، لم تكن له نورا ولا برهانا ولا نجاة، އޭނަ ނަމާދު ނުވާނެޔޭ ނަޖާތެއް ކަމުގައި، އޭނަ ނޫރެއް ކަމުގައި، އަލިކަމެއް ގެނެސްދޭ އެއްޗެއް ކަމުގައި، އޭނަޔަށް ހެކިވާނެ އެއްޗެއް ކަމުގައި، އޭނަ ނަރަކައިން ސަލާމަތްކޮށްދޭނެ އެއްޗެއް ކަމުގައި. އަދި ކިޔެއް، وكان يوم القيامة مع قارون وفرعون وهامان وأبي بن خلف. އަދި ޤިޔާމަތް ދުވަހު އޭނަ ވާހުށީ ޤާރޫނާ، ފިރުޢައުނާ، ހާމާނާ، އުބައްޔު ބިން ޚަލަފާ އެކީގަ. އެހެންވީމަ ނަމާދު އަޅާ މީހުންނަށް ހުރި ރައްކާތެރިކަން ގެއްލުވާލަން އެތައް އެތައް އާޔަތެއް ޙަދީޘްގައި ހުރޭ. މިސާލަކަށް ވަގުތު ކުޑަވުމާއެކީގައި ވަރަށް ހުރިހާ އާޔަތަކާ ޙަދީޘްތަކާ އަދި އަޅުވާލާކަށް މިއަދަކު ވަގުތެއް ނެތް. ކޮންމެއަކަސް މި ނަމާދުތަކަށް އެހެން އަޅުގަނޑުމެން ރައްކާތެރިވާން. ނަމާދުތަކަށް ރައްކާތެރިވި މީހާ ހިތްހަމަޖެހުން، އުފާ ފާގަތިކަން، ބާއްޖަވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގައިވެސް މިންވަރު ކޮށްދެއްވަވާނެ. އޭނަޔަށް އަދި ފަޤީރެއް ކަމުގަ ވިޔަސް ނުތަނޯ، އޭނަޔަކީ ނިކަމެއްޗެއް ކަމުގަ ވިޔަސް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ހިތަށް ޙަޤީޤީ ހިތްހަމަޖެހުން ލައްވާ. އޭނަގެ މިއުޅޭ އެ ހިތްހަމަޖެހުން ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ހިތްހަމަޖެހުން އޭނަ ހިތަށް ލިބިފައިވާ ކަމުގަ ވާނަމަ، އޭނަޔަށް ވަކި ބޮޑު ބާއްޖަވެރިކަމެއް ބޮޑު ކިތައް މީހުންތޯ ނުނިދިގެން ބޭސްތަކާގެން ހިތްހަމަޖެހުން ލިބުނަސް، އެކަމަކު އޭނަޔަށް ކާގެން ބޯލާގެން ވަރަށް އެއްޗެއް ލިބިފަ، އަދި މާ ތަނަވަސް ގޮތެއްކަމުގަ ވިޔަސް ވެސް އޭނަޔަށް ޙަޔާތުގެ ދުވަސްތައް ހޭދަކޮށްލާއިރު ހިތްހަމަޖެހިފަ ވާނަމަ، އޭނަގެ ވަކި ބޮޑު ބާއްޖަވެރިކަމެއް. އަދި ކޮބާ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރި، އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރި ކަމުގަ ވާނަމަ، ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އޭނަ ލިބުނީ. އެހެންވީމަ މި ނަމާދުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވާންވީ. ނަމާދުތަކަށް ރައްކާތެރިވުމަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލެއް، އޭގެ ފަހަތުގަ ހުރިހާ ޢަމަލެއް ވެސް ބަދަލުވެގެން ދާނެ، ހެޔޮ މަގަށް އެނބުރިގެން ދާނެ ކަމެއް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި އެބަވޭ، ޤިޔާމަތް ދުވަހު ފުރަތަމަ ހިސާބު ބެއްލެވޭނީ ނަމާދެއް. ނަމާދު ރަނގަޅުވެއްޖެ، ރަނގަޅުވެއްޖެ މީހާގެ ހުރިހާ ޢަމަލެއް ރަނގަޅުވެގެން ދާނެ. އެހެންވެ މި ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރި، މި ނަމާދު އެޅުމަކީ ކުފުރު ވާނެ ކަމެއްކަން ޢިލްމުވެރިން އިޚްތިލާފްވެފައި އޮތް މައްސަލައެއް. ނަމާދު އެއް ނަމާދު މިސާލަކަށް އޭނަ ގަސްތުގަ ހަމަ ދޫކޮށްލަން އޭނަ ކާފަރު ވާނެތޯ ނޫންތޯ. މި އިޚްތިލާފްވެފަ އޮތީ އެ ދަލީލުތައް ހުރި ގޮތުން. އެހެންނަމަވެސް އިޚްތިލާފް ވީމަ އޭގެ މާނައަކީ ނަމާދުގެ އަހައްމިއްޔަތު މުހިއްމުކަން ކުޑަވީއެއް ނޫން. ނަމާދުގެ މުހިއްމުކަން އޭގެން ވެސް އެނގޭ. ޢިލްމުވެރިންގެ ތެރެއިން ބޮޑު ބައިގަނޑެއް އެބަ ވިދާޅުވޭ، އެންމެ ނަމާދެއް ވެސް ގަސްތުގަ އަޅާފި މީހާ އޭނަ ދަންނާށޭ. އެއްވެސް ޢުޛުރެއް ނެތި ގަސްތުގަ އަޅާފި މީހާ އޭނައީ ދީނުން ބޭރުވެ މުރުތައްދުވެފަ ހުރި މީހެކޭ. އެހެންވީމަ ވިސްނާ އޭގެ ތެރެއަށް ވަދެދާނެ އެތައް ޙަދީޘްތަކެއް މިހިރީ، އާޔަތްތަކެއް ދެންމެ އަޅުގަނޑު ބަޔާންކުރި ޙަދީޘްތަކެއް. އަދި ކިޔާ އަޞްޙާބު ބޭކަލުންގެ އިޖުމާޢުން ނަޤުލު ކުރެވިފައި އެބަވޭ، ނަމާދު ގަސްތުގަ އަޅާ މީހާ، އެއްގޮތަކަށް ވެސް ނަމާދު ނުކުރާ މީހާ ދީނުން ބޭރުވެ މުރުތައްދުވާނެ ކަމަށް. އެހެން ޢަބްދުﷲ ބިން ޝަޤީޤް މަޝްހޫރު ތާބިޢީ ބޭކަލެއް ވިދާޅުވަނީ، كان أصحاب رسول الله صلى الله عليه وسلم لا يرون شيئا من الأعمال تركه كفر غير الصلاة. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބު ބޭކަލުން ދެކެވަޑައެއް ނުގަންނަވޭ ޢަމަލެއް، އެ ޢަމަލެއް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ އޭނާ ދީނުން ބޭރުވެގެން ދާނެ ޢަމަލެއް ނަމާދު ފިޔަވާ. އަދި ކިޔެއް ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ޝަހީދުކޮށްލި ޙާދިސާއެއް ބައްލަވާ. އެކަލޭގެފާނު ނަމާދަށް ހުންނަވަނިކޮށް އެކަލޭގެފާނު އަބޫ ލުއުލުއާގެ މަޖޫސީ އައިސް ވިހަ ލާފައިވާ ޚަންޖަރެއް ކަނޑިއަކުން އެކަލޭގެފާނުގެ އެ ކަރުފުޅަށް ހަމަލާދީ، އެކަލޭގެފާނަށް ވަރަށް ބޮޑަށް ޒަޚަމް ވަޑައިގެން އެކަލޭގެފާނު ހޭބިން ވަޑައިގެން ދިޔައީ ފަތިސް ނަމާދަށް ހުންނަވަނިކޮށް، އެކަލޭގެފާނު އޮތީ ހަމަ ދެންމެ ދެންމެ އަވަހާރަވެވަޑައިގަންނަވާ ޙާލަތުގަ، ކޮންމެއަކަސް އެކަލޭގެފާނު ހޭފުޅު އަރާ ވަޑައިގަތުމާ އެކީ އެންމެ ފުރަތަމަ ވެސް ވިދާޅުވީ، أصلى الناس، މީސްތަކުން ނަމާދު ކޮށްފި ހެއްޔޭ؟ ދެން ވިދާޅުވަނީ، لا حظ في الإسلام لمن ترك الصلاة. ނަމާދު އަޅާފި މީހަކަށް، ދޫކޮށްލާފި މީހަކަށް އިސްލާމް ދީނުގަ އެއްވެސް މިންވަރެއް ނެތޭ. ނަމާދު އަޅާފި މީހާ ދީނުގަ ވާކަމެއް ނެތޭ، އޭނަ އެ ދީނާ ވާ އެއްވެސް ގުޅުމެއް ނެތޭ. އެހެން މި އަޞްޙާބު ބޭކަލުންނަށް އެތައް 14 ބޭކަލުންނަށް ވުރެ ގިނަ ބޭކަލުން ކިބައިން އެބަހުރި ނަޤުލު ކުރެވިފަ ނަމާދު އެޅުމަކީ ދީނުން ބޭރުވާނެ ކަމެއް. ގަސްތުގަ އޭނަ ނަމާދު އެޅުމަކީ ދީނުން ބޭރުވާނެ ކަމެއްކަން އެނގި ހުރެ ނަމާދު އޭނަ އެއްވެސް ޢުޛުރެއް ނެތި ހަމަ އަޅަމުން ދަނީ. އޭނަ ހެރީ ވަރަށް ނުރައްކާތެރި ވައްތަރެއްގަ. އެހެން އަޅުގަނޑުމެން ތައުބާވާންވީ ކުރީގަ ނަމާދު އެޅިފައިވާ ކަމުގަ ވާނަމަވެސް އަވަހަށް އެކަމަށް ތައުބާވެ އީމާންވެ ނަމާދުތައް ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެ ސުންނަތް ނަމާދުތައް ގިނަ ކުރަން. އެއީ އުނިވި ބައި ފުރިހަމަ ވާނީ. ޙަދީޘްފުޅުތަކާ ބަޔާންވެ އެބަވޭ، ފަރުޟު ނަމާދުތަކާ ސުވާލު ކުރެވޭނެ ޤިޔާމަތް ދުވަހު. އެ މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އެ ބޭކަލުން ވިދާޅުވާނެ، އެބަ ނަމާދު އުނިވޭ. ދެން ﷲ ތަޢާލާ އެ ބޭކަލުންނަށް ދަންނަވާނެ، އިލާހު ކުޅަދުންވަންތަ ޙާލު، هل لعبادي من تطوع، ތިމަން ﷲ އެ އަޅާޔަށް ވޭހެއްޔޭ ސުންނަތް ނަމާދުތަކެއް؟ ހާދަ އޭނަޔަށް އެ ނަމާދުތަކެއް ވާކަމުގަ ވާނަމަ، ސުންނަތް ނަމާދުތައް ވާކަމުގަ ވާނަމަ، އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކަލަ އުނި ބައި އެ ފުރިހަމަ ކޮށްދެއްވަވާނެ. އެހެންވީމަ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވާން، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ނަމާދުތަކާއެކީގަ މި ކުރާ ސުންނަތް ރަވާތިބު ސުންނަތްތަކާ އަދި އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެއްކަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މާދަމާ ބައްދަލު ކުރާއިރު ކާމިޔާބީ ދަހުދުންނަމާ ދޭކަމުގަ ވާނަމަ އާދެ. ކޮންމެއަކަސް ދެން އަޅުގަނޑު ހަމަ ޚުލާޞާ ގޮތަކަށް އަލި އަޅުވާލާނެ ދަތުރުވެރިޔާގެ ނަމާދަށް. އަޅުގަނޑުމެން ރާއްޖޭގަ އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވަރަށް ގިނަ ބޭފުޅުން ދަތުރު ކުރައްވާ އެކި ތަންތަނަށް. އެހެންވީމަ ނަމާދު ކުރުމުގަ ދަތުރުވެރިންގެ ނަމާދު ކުރައްވާ ގޮތަކީ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެއީ ނަމާދުތައް ފަރުޟު ފަސް ނަމާދު މިސްކިތުގަ ބަރާބަރަށް ކުރައްވާ އޭރު ވަރަށް އޮޅުން އަރާ ކަމަކަށް ވެދާނެ. އާންމުކޮށް ކުރާ ކަމަކަށް ނުވާތީ. އާންމުކޮށް ކުރާ ކަމަކަށް ނުވަންޏާމު އަދި އެއްފަހަރު ކޮށްލިޔަސް ވެސް ހަނދާން ނެތި ވެސް ހުރެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދަތުރުވެރިއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވާކަމުގަ ވާނަމަ ދަތުރުގެ މަތީގަ ނުވަތަ އަޅުގަނޑުމެން ދަތުރެއްގަ ގޮސް ރަށެއްގަ މަޑުކޮށްގެން ހުރި ކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެންނަށް އެބައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލުއިފަސޭހަކަން ދެއްވާފަ އެއީ ނަމާދުތައް ޖަމްޢު ކުރުމާ އަދި ޤަޞްރު ކުރުން. އެހެންވީމަ މިއަށް ވަނުމުގެ ކުރިން އަޅުގަނޑު މި ދެ ނުކުތާ ތަފްޞީލް ކޮށްލަދޭނަން. ޖަމްޢު ކުރުމޭ މި ކިޔަނީ ދެ ނަމާދު އެއްކޮށްލުން، ޖަމާކޮށްލުން ދިވެހި ބަހުން ވެސް މި ކިޔާ ގޮތް. ޤަޞްރު ކުރުމަކީ އެއީ ކުރުކޮށްލުން. ޤަޞްރު ކުރުމަކީ ކުރުކުރުން. ޖަމްޢު ކޮށްލުމަކީ ދެ ނަމާދު އެއްކޮށްލުން، ޤަޞްރު ކުރުމަކީ ކުރުކުރުން. ޖަމްޢު ކުރެވޭނީ މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދާ ދެ ނަމާދު ވެސް އެކީގަ. ދެން ޖަމްޢު ކުރެވޭނީ މަޣްރިބާ ޢިޝާޔާ އެކީގަ. ޢަޞުރު ނަމާދާ މަޣްރިބާ ޖަމްޢެއް ނުކުރެވޭނެ. ކުރެވޭނީ މެންދުރާ ޢަޞުރު. އެއީ އިސްކޮށްވެސް ކުރެވިދާނެ މެންދުރު ގަޑި ވުމުން، މެންދުރު ނަމާދުގެ ދެ ރަކުޢަތް ކޮށްފަ، ސަލާން ދީފަ އަނެއްކާ ޤަމަތް ދީފަ، ތެދުވެ ޤަމަތް ދީފަ އަނެއްކާ ޢަޞުރު ނަމާދު ދެ ރަކުޢަތް ކޮށްފަ. މެންދުރު ނަމާދު ގަޑީގަ ކުރަން އުނދަގޫ ކަމުގަ ވާނަމަ ފަސްކޮށް ކުރެވިދާނެ. ޢަޞުރު ގަޑި ޖެހުމުން ވެސް ކުރެވިދާނެ މެންދުރު ގަޑި. އެންމެ ފުރަތަމަ ކުރާނީ މެންދުރު ނަމާދުގެ ދެ ރަކުޢަތް. ޤަމަތް ދީފަ ކޮށްފަ އަނެއްކާވެސް ތެދުވެ ޤަމަތް ދީފަ ޢަޞުރު ނަމާދު ދެ ރަކުޢަތް ކުރާނެ. އެހެންވީމަ މި ކުރެވުނީ ނަމާދު ޖަމްޢުކޮށް ޤަޞްރުކޮށްގެން ކުރެވުނީ. ޖަމްޢު ކުރުމަކީ ދެ ނަމާދު އެއްކޮށްލި، ޤަޞްރު ކުރުމަކީ ކުރުކޮށްލި. އެހެންވީމަ ޤަޞްރު ކުރެވޭނީ، ކުރު ކުރެވޭނީ އޭނާ ވަޒަންވެރިވެގެން އެ އުޅޭ ރަށަކުން ނިކުތީމަ. އެ ރަށެއްގެ ގެދޮރު އެ ހުންނަ ހިސާބުން ބޭރަށް ނިކުތުމަށްފަހު އޭނަ ޤަޞްރު ކުރެވޭނެ. މިސާލަކަށް މާލޭގަ ވަޒަންވެރިވެގެން އުޅުއްވާ ބޭފުޅުން ދަތުރު ރާއްޖޭން ބޭރަށް ދިޔަސް ނުވަތަ ރާއްޖެ ތެރެއަށް ދިޔަ ކަމުގަ ވިޔަސް މާލޭ ފަޅުތެރެއިން ނިކުތުމަށްފަހު ހުޅުލެއަށް ގޮސް ވެސް ދެން ކުރެވިދާނެ. އެއީ ޢިލްމުވެރިން، ފިޤުހު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެ ފެށޭ ހިސާބަކީ އެއީ އޭނަ ދިރިއުޅޭ އެ ރަށުގެ ގެދޮރު އެ ހުންނަ ހިސާބުން ބޭރަށް ނިކުތުމާ އެކީގަ. އެހެން އަޅުގަނޑުމެން ރާއްޖޭގަ އާންމުކޮށް ބަލައިފި ކަމުގަ ވާނަމަ އެއީ އެ ރަށުގެ ފަޅުން ބޭރަށް ނިކުތުން. އެހެން އާންމުކޮށް ރަށުގަ ހަމަ ގިނަ ރަށްރަށުގަ މީހުން އުޅޭނެ މުޅި ރަށުގަ އެއްވަރަށް. އަޅުގަނޑު މިތަންތަނަށް މެލޭޝިޔާ ނުވަތަ އެހެން ވެސް މައްކާ މަދީނާ ބަލައިފި ކަމުގަ ވާނަމަ މޫދު ވަރަށް ދުރު ހިސާބުތަކު އޮންނާނެ. އެހެންވީމަ އެއީ އެ ދިރިއުޅޭ އަވަށެއްގެ ރަށެއްގެ ގެދޮރު ރަށުގެ ފަޅުން ބޭރަށް ނިކުތުން. އެހެން އާންމުކޮށް ރަށުގަ ހަމަ ގިނަ ރަށްރަށުގަ މީހުން ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް އަޑު އިވޭ. ހަމަ މިތަންތަނަށް މެލޭޝިޔާ ނުވަތަ އެހެން ވެސް މައްކާ މަދީނާ ބަލައިފި ކަމުގަ ވާނަމަ މޫދު ވަރަށް ދުރު. އެހެންވީއިރު ތިމަންނަ ދަތުރު ކިހާ ދިގު މިނެއްގެ ދަތުރެއް ކަމުގަ ވަންޏާތޯ ތިމަންނަ ދަތުރުވެރި ގޮތުގަ އަޅުގަނޑު ބަޔާން ކޮށްދެނީ މިތަނުގަ އަޅުގަނޑު ދަލީލުގެ މަތިން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ ބަސްފުޅުތަކުގެ އަޅުގަނޑު އެ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބަލާފަ އޭގެ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ރާޖިޙު ނުވަތަ ދަލީލުތަކާ ގާތްކަމަށް ބެލެވޭ. އެއްފަހަރެއްގަ އަޅުގަނޑުގެ ރައުޔާ އިދިކޮޅު ވެދާނެ އެހެން ޢިލްމުވެރިއެއް. އެހެންމަ ކޮންމެ ބޭފުޅަކު ވެސް މި ފަދަ މައްސަލަތަކުގައި އިޖުމާޢު ކުރައްވާ ޢިލްމުވެރިޔަކާ ސުވާލު ކުރައްވާ ޢަމަލު ކުރައްވާނެ. މި ހަމަ އުއްމަތުގެ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ވިދާޅުވެ ވާހަކަ ދައްކަވާފައި ހުރި މައްސަލަތަކެއް. އެހެންމަ އޭގެން ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އަޅުގަނޑު ޢިލްމުވެރިން ބަޔާންކޮށްފަ ހުރި ވާހަކަތަކުގެ ތެރެއިން އަޅުގަނޑަށް ބުރަވެ ބަޔާންކޮށްދޭނެ. ކޮންމެއަކަސް ދަތުރެއްގެ ދިގު ދަތުރެއްގެ ވަރުބަލިކަން އިޙްސާސް، ދަތުރެއްގެ އެ ތަކުލީފުތައް ހުރުން، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެއީ އަދި 85 ކިލޯމީޓަރޭ ޢިލްމުވެރިން ވިދާޅުވޭ ކަމަށް ވެސް ދަލީލަކުން އެނގޭކަށް ނެތް. އެގޮތަށް ކަލޭގެފާނު އެބަހުރި އެހެން ދަތުރު ކުރެއްވި ބައެއް ހިސާބު ހިސާބުތަކަށް ދުރުމިން ބައްލަވާފަ އެގޮތަށް ބައެއް ކަނޑައަޅުއްވާފަ ހުރި. އެހެންނަމަވެސް، ކަނޑައެޅިފަ ވަކި ދިގުމިނެއް، ވަކި ވަގުތެއް، ވަކި މުއްދަތެއް އޮތްކަމުގަ ވާނަމަ، އެކަމެއް ޤުރުއާނީ ނައްޞުގަ ބަޔާންވެފަ އޮންނާނެ. އަޅުކަމެއްގަ ކަމެއްގަ ވަކި ދިގުމިނެއް، ވަކި މުއްދަތެއް ކަނޑައެޅިފަ ވާކަމުގަ ވާނަމަ. އެހެން ނެތް ބަޔާންވެފަ އެ އިޖްތިހާދު ކުރުންތަކެއް ޢިލްމުވެރިންގެ އިޖްތިހާދު ކުރައްވާފަ ވިދާޅުވި ބަސްފުޅުތަކެއް. އެހެންވީމަ، ވަކި ދިގުމިނެއް ނެތް އަދި މުއްދަތެއް ވެސް. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެވިފައި އޮތީ މަދީނާގެ މީޤާތެއް، މަދީނާގެ މިސްކިތް ބަލާ ގާތްގަނޑަކަށް 35 ކިލޯމީޓަރު، 40 ކިލޯމީޓަރު ވަރު އެތަނުގަ ދަތުރުފުޅު ނަމާދު ކުރައްވާފައި. އަދި ކިޔެއް އެކަލޭގެފާނު ޠާއިފްގަ 20އަކަށް ދުވަހު މަޑުކުރެއްވިއިރު، ޤަޞްރު ނަމާދު ކުރައްވާފަ ތި ދަތުރުވެރި ގޮތަށް މައްކާގަ 17 ރޭ އެކަލޭގެފާނު މައްކާ ފަތަޙަ ކުރެއްވުމަށް މަޑުކުރެއްވި. އެ ދުވަސްތަކުގަ ނަމާދު ކުރައްވާފަ އޮތީ އިމާމް އެކަލޭގެފާނު. އެ ރަށެއްގަ ފައިބާ ހުންނަންޏާމު އެންމެ ރަނގަޅު ގޮތަކީ ދަތުރުވެރި ގޮތުގަ އޭނަ ހުންނަހާ ހިނދަކު ޤަޞްރު ކުރުން ގަޑީގަ. ދެ ނަމާދު ޖަމްޢު ކުރެވިދާނެ އޭނަ ދަތުރުތައް އެހެން ތަންތަނަށް ގޮސް ވިޔަފާރީގަ ބޭސް ފަރުވާއަށް ނުވަތަ އެހެންވެސް ކަންތައް ހުރި ގޮތުން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ދެ ނަމާދު ޖަމްޢުކޮށް ޤަޞްރު ވެސް ކުރެވިދާނެ. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ދަތި ނޫން ކަމުގަ ވާނަމަ ކޮންމެ ނަމާދެއްގެ ވެސް ގަޑީގަ ދެ ނަމާދު ޖަމްޢު ކުރެވި ޤަޞްރުކޮށް ކުރުކޮށް ކުރުން. އެކަލޭގެފާނު ކުރެއްވި. މިހެން މައްކާގެ އަހުލުވެރިން ދެން ތެދުވެ ހަތަރު ރަކުޢަތް ނަމާދުތައް އެކަނި ކުރު ކުރެވޭނެ. މި އަދި ހަނދާން ނެތުނު ތަންކޮޅެއް. މަޣުރިބް ނަމާދު ދެ ރަކުޢަތެއް ކުރެވޭނެ. މަޣުރިބް ނަމާދު ހަމަ ތިނެއް ކުރަން ޖެހޭ. މެންދުރު، ޢަޞުރު، ޢިޝާ. މި ހަތަރު ރަކުޢަތް ނަމާދުތައް ކުރު ކުރެވޭނީ ދެ ރަކުޢަތަށް. ފަތިސް ނަމާދަށް އެއްވެސް ބަދަލެއް ނުގެނެވޭނެ. އަދި ކިޔެއް ދަތުރު މަތީގައި ފަތިސް ނަމާދުގެ ސުންނަތް ވެސް ކުރުން މުސްތަޙައްބު ވެގެންވޭ. އެކަލޭގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުވަހަކު ވެސް ތޫނު ކުރައްވާ. އެ ސުންނަތް ދުވަހަކު ވެސް ތޫނު ކުރައްވަވާ. މި ހަތަރު ރަކުޢަތް ނަމާދުތައް ކުރު ކުރެވޭނީ ދެ ރަކުޢަތަށް. އެހެންވީމަ، ފަތިސް ނަމާދު ވަގުތުގަ ކުރަން ޖެހޭނީ. އެކަން ހަމަ ރަށުގަ ކުރުމެކޭ ދަތުރުވެރިން އެއްވެސް ތަފާތެއް ނެތް. ދެން އޮތީ އެހެން ނަމާދުތައް، އެހެން ނަމާދުތައް މިބުނިހެން ޖަމްޢު ކުރެވޭނެ، މެންދުރު ޢަޞުރު އެކީގަ އަދި މަޣުރިބް ޢިޝާ އެކީގަ. މަޣުރިބް ނަމާދަކަށް ޤަޞްރެއް ނުކުރެވޭނެ. ހަމަ ތިން ރަކުޢަތް ކުރަން ޖެހޭނީ. އެއީ ޢިޝާ ގަޑިއަށް ފަސް ރަކުޢަތް ކުރިކަމުގަ ވިޔަސް ވެސް މަޣުރިބް ނަމާދު ހަމަ ތިން ރަކުޢަތް ކުރަން ޖެހޭނީ. ދެން ދަތުރުވެރިޔާއަކަށް ސުންނަތް ނަމާދުތައް ކުރުން އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިބައިން ފެންނަން އޮތް ކަމެއް ނޫން. އަދި ރަވާތިބު ސުންނަތްތައް. އެހެންނަމަވެސް، ވިތުރިއާ އަދި ފަތިސް ނަމާދުގެ ކުރީގެ ދެ ރަކުޢަތް މި ސާބިތު ކަލޭގެފާނު ދުވަހަކު ވެސް ތޫނު ކުރައްވާ ކަމުގަ ވަނީ. ދަތުރުވެރިޔާއަށް ވެސް އެ ކުރެވިދާނެ. އެހެންވީމަ، މުއްދަތެއް ވެސް ނެތް. އަދި ހަމަ އެހެންމެ މި ބަޔާންކުރި ގޮތަށް މި ދިގުމިނެއް ވެސް ނެތް. ދަތުރު ދެން އޮތީ މިސާލަކަށް ރަޖިސްޓްރީ އޮންނަނީ ރާއްޖެތެރޭ، އޭނަގެ މި ވަޒަންވެރިކަން ރަޖިސްޓްރީ އޮންނަނީ ރާއްޖެތެރޭ. އެހެންވީމަ ދިރިއުޅޭ އާބާދީ އަރިން ލިބި އަދި ހަމަ އެހެން އުޅެނިވާނެ ގާތްގަނޑަކަށް މީހެއްގެ ހުކުމަކީ އަދި އޭނަ މާލޭގަ ކުއްޔަށް ހުއްޓެއް ވެސް އޭނަ ދިރިއުޅެނީ އެމަ ވަޒަންވެރިވެގެން 15 އަހަރު 20 އަހަރު ނުވަތަ އެއަށްވުރެ ކުރުވެސް ވެދާނެ، 5 އަހަރު 10 އަހަރު ވެސް ވެދާނެ. އޭނަ ވަޒަންވެރިވެ މާލޭގަ އެގޮތަށް ދިރިއުޅޭ މީހަކަށް ވާނަމަ، އޭނަ އަދި ރަށުގަ ރަޖިސްޓްރީ ކަމުގަ ވިޔަސް ވެސް އޭނަ އަސްލު ވަޒަނެއް ކަމުގަ ބަލާނީ އޭނަ މާލެ. އަދި ރަށަށް އެދާ ދިޔުމުގަ ރަށުގަ ވެސް އޭނަ ޖަމްޢުކޮށް ޤަޞްރު ކުރެވިދާނެ. އެހެންނަމަވެސް މީގެ އެއްވެސް އެހެން ތަންކޮޅެއް ރަށަކަށް ނުވަތަ އެދާ ތަނަކަށް ގޮސް ވެސް އޭނަ ދަތިކަމެއް އުނދަގުލެއް ނެތި ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ އަމިއްލަ ގެދޮރުގަ އުޅޭ ގޮތަށް އަދި މިސާލަކަށް މެލޭޝިޔާ ކަހަލަ ތަނަކަށް އަޅުގަނޑުމެން ކިޔަވަން އަންނަ ގެ ގެދޮރު ކުއްޔަށް ހިފައިގެން ނުވަތަ ގަނެގެން އުޅޭ ކަމުގަ ވަންޏާމު އަޅުގަނޑުމެން އަދި ވަޒަންވެރިވެފަ އޮތީ އެއީ ރާއްޖެ ކަމުގަ ވިޔަސް ވެސް ނަމާދު މިތަނުގަ ހަމަ މުޤީމެއް ގޮތަށް ކުރައްވާނެ. އެހެނެއް ނޫން ދަތުރުވެރި ގޮތަށް އަންނަ މީހާ އޭނަ 1 މަސް 2 މަސް 3 މަސް ވިޔަސް ވެސް އޭނަ ކުރެވިދާނެ. އެއަށްވުރެ ގިނަ ދުވަސް ވިޔަސް ވެސް ދަތުރުވެރި ގޮތަށް. އެކަމަކު އެ ތަފާތަކީ މިހެން މިތަނުގަ ގެދޮރު އަމިއްލަ ގެ ހަމަ ވަޒަންވެރި ގޮތަށް އުޅޭ ކަމުގަ ވާނަމަ އެންމެ ރަނގަޅީ ހަމަ ޖަމާޢަތުގަ ކުރުން. އަދި ރަށްރަށަށް މިހެން އަޅުގަނޑުމެން ދާއިރު ވެސް ޖަމާޢަތަށް ދިޔުމުގަ ދަތިކަމެއް ނެތް ކަމުގަ ވާނަމަ އެ ޖަމާޢަތަށް ދިޔުމަކީ ސަވާބެއް 27 ގުނަ އިތުރުވެގެންދޭ. އަދި އިޖްތިމާޢީ އެތައް ފައިދާތަކެއް ވެސް އޭގަ ލިބޭނެ ކަމެއް. ހުކުރު ނަމާދަށް، ނަމާދުތަކުގަ މީހުންނާ ބައްދަލުވެ، އަދި އެ ސަލާން ކަލާންކޮށް، އަދި މީސްތަކުން ވެސް އޭނާ ދޭތެރޭ ދެކޭ މީހުން ނޫނޭ ބުނަން މީނާ މި ކޮންފަދަ މީހެއް؟ ނަމާދަށް މިސްކިތަށް އަރާ މީހެއް ނޫން. އެވަރަށް ހޭލުންތެރި މީހެއް ނޫން. އެހެން މީސް މުސްލިމެއްގެ އެ އަބުރަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ރައްކާތެރިކޮށް ބެހެއްޓޭ. އެގޮތަށް އެ ރަށެއްގަ ހުންނައިރު ވެސް ޖަމާޢަތަށް ދާން ދަތި ނޫން ކަމުގަ ވާނަމަ، އެ ދަތީގެ ސަބަބުން އެކަހަލަ އުނދަގުލެއް ނެތް ކަމުގަ ވާނަމަ އޭނަޔަށް ޖަމާޢަތަށް ދިޔުން މޮޅު އިތުރުވެގެންދޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން، ދަތުރުވެރިން ގޮތަށް ނަމާދު ކުރާއިރު ފާހަގަކޮށްލަން ހުރި މުހިއްމު ބައެއް ނުކުތާތަކެއް. އަދިވެސް ވަރަށް ގިނަ ނުކުތާތައް އެބަހުރި ނަމާދާ، މި ދަތުރުވެރިންގެ ނަމާދާ ގުޅޭ. ނަމަވެސް، މި ވަގުތުވެސް އަޅުގަނޑު އެވަރަށް ތަންނުދިނުމާއެކީގަ މިވަރަށް މިއަދު އަޅުގަނޑު ނިންމާލާނީ. ދެން އިތުރު ސުވާލު އެއްޗެއް އޮވެއްޖެއްޔާ އަދި އޮންލައިންކޮށް އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުން ތެރޭގައި އެއްވެސް ބޭފުޅަކު ސުވާލެއް އޮތްކަމަށް މި ހަމަ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް ބަންގި ގޮވުމާ ދޭތެރޭގަ. އެހެންވީމާ، އެ ފުރުސަތު ހުޅުވާލަން. އިރާދަކުރެއްވިއްޔާ ދަތުރުވެރިއެއްގެ ނަމާދު، ދަތުރުވެރިއެއްގެ ގޮތުގައި އެކި އެކި ހާލަތުގަ އަދި ތަފްސީލު އެހެން ދަރުސެއްގަ އަޅުގަނޑު ހަމަ ޚާއްޞަކޮށް ގެނެސްދެވޭތޯ ބަލާނަން. މިސާލަކަށް ދަތުރުމަތީގަ އޭނަޔަށް ޢަޞުރު ނަމާދު ގަޑި ނުނިމެނީސް ރަނގަޅަށް އެބަދެވޭ. އެހެންވީމަ ދަތުރުމަތީގަ މެންދުރާއެކީ ޢަޞުރު ކުރެވިދާނެ. ނުވަތަ އޭނަ ރަށަށް ދާއިރު މިއޮންނަނީ މެންދުރު ނަމާދު ނުކުރެވި. ދަތުރުމަތީގަ މެންދުރު ނަމާދު އޭނަ ގަސްތުގަ ރަށަށް މިދެވުނީ ޢަޞުރު ވީއިރު. އެހެންވީއިރު އޭނަ މެންދުރު ނަމާދު އޭރަކު ކުރަން ޖެހޭނީ ހަތަރު ރަކުޢަތް. މިކަހަލަ ވަރަށް ގުޅި، މި ދަތުރުވެރިންގެ ޙުކުމްތަކާ ގުޅި އެބަހުރި ވަރަށް ގިނަ ގިނަ ސުވާލުތަކެއް، ބައިވަރު ސުވާލުތަކެއް. އެހެންނަމަވެސް މި އަދި ވަގުތު ނެތީމާއެކީގަ މި ހިސާބަށް އަޅުގަނޑު ނިންމާލާނީ. ދެން އިތުރު ސުވާލެއް މީގެ ތެރެއިން ވެސް އަޚެއްގެ އޮތްކަމަށް ފުރުސަތު މި. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. السلام عليكم ورحمة الله وبركاته. އެއްވެސް ސުވާލެއްގެ ނަމާދުގެ މައުޟޫޢުވިޔަސް އަދި ދަތުރުވެރިއެއްގެ ނަމާދާ ގުޅޭގޮތުން ވިޔަސް. السلام عليكم ورحمة الله وبركاته. އެއްވެސް ސުވާލެއްގެ ނަމާދުގެ މައުޟޫޢުވިޔަސް އަދި ދަތުރުވެރިއެއްގެ. ވަރަށް ރަނގަޅު ސުވާލެއް. ފްލައިޓްމަތީގަ ނަމާދު ކުރާއިރު ޤިބްލަ ކުރިމަތިލާ ކިހިނެއްތޯ ހަދާނީ؟ މިހާރު ފަރުޟު ނަމާދެއް މިތިކަމުގަ ވާނަމަ، ޤިބްލަ ކުރިމަތިލުން އެ ކޮންމެހެން ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ، އޭނަޔަށް ފްލައިޓްގަ ދަތުރުކުރަމުންދާއިރު އަދި ކޮޅަށް ހުރެވޭ ގޮތް ވެއްޖެއްޔާމު، ކޮޅަށް ހުންނަން ޖެހޭނެ ފްލައިޓްގަ. ބައެއް ފްލައިޓްތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ ކޮޅަށް ހުރެ ނަމާދު ކުރެވޭ ގޮތެއް ހުރޭ. ބައެއް އެ ހުސްޖާގަ އިންނަމެތު ބޮޑެތި ފްލައިޓްތަކުގަ. އަދި އަޅުގަނޑުމެން ދަތުރުކުރާ ރޫޓް އާންމުކޮށް ފްލައިޓްގަ ފެންނަމުން ދާނެ. އެހެންވީމަ، އޭގެ މައްކާ އިންނަ ދިމާ އަޅުގަނޑުމެންނަށް އެނގޭނެ އަންދާޒާ ކޮށްލަން. ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން މި ރާއްޖެ މެލޭޝިޔާ ގަންނަ ކަމުގަ ވާނަމަ، އަދި ގާތްގަނޑަކަށް ހަމަ ފްލައިޓް އޮންނަ ގޮތުން ގިނަ ފަހަރަށް މި ޤިބްލަ އިންނާނީ އަޅުގަނޑުމެން ގޮނޑީގަ އިށީނދެ އިންނަ ކަމުގަ ވާނަމަ ފަހަތަށް. އެ ވާނެކީ ފްލައިޓްގެ ފަހަތްކޮޅަށް ވާގޮތެއް. އެފަދަ ހާލަތުގަ ބުނެހެން ކޮޅަށް ހުރެ ކުރެވޭ ކަމުގަ ވާނަމަ، ޤިބްލަ ކުރިމަތިލާ ކުރެވޭ ކަމުގަ ވާނަމަ އެގޮތަށް ކުރަންވާނެ. ޚާއްޞަކޮށް ރާއްޖެއިން މެލޭޝިޔާ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް އުނދަގޫ ވާނެ ފަތިސް ނަމާދު. ފަތިސް ނަމާދު ގިނަ ފަހަރަށް ދިމާވާނެ. މިހާރު ބައެއް ފްލައިޓްތަކުގަ އަންނައިރު އަޅުގަނޑުމެންނަށް އެއާޕޯޓްގަ ޖައްސާފަ ހަމަ ގޮސް ނަމާދު ކުރާނެ ވަގުތު ލިބޭ އިތުރު ކަމުގަ ކުރީގަ. އެހެންނަމަވެސް ބައެއް އެހެން ފްލައިޓްތަކަށް ހަމަ ޖައްސާފަ ވަރަށް ކުޑަ އިރުކޮޅެއް އޮންނާނެ. އެހެން ފްލައިޓް މަތީގަ ކުރަން ވެއްޖެއްޔާމު އޭނަ ޤިބްލަ ކުރިމަތިލާގެން އިށީނދެ އިނދެ ކޮޅަށް ނުހުރެ ވެއްޖެއްޔާ ކުރެވިދާނެ. އެގޮތަށް ވެސް ކުރިމަތިލެވެން ނެތްކަމުގަ ވާނަމަ ދެން ހަމަ އިންގޮތަށް ދެން އޭނަ ކުރަން ޖެހޭނެ. އެކަމަކު މި ބުނިހެން ބަލަން ޖެހޭނެ ޤިބްލަ ކުރިމަތިލުން އެއީ ނަމާދުގެ ރުކުންތަކުގެ ތެރޭގަ ހިމެނޭ، އެ ނަމާދުގެ ޝަރުޠުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް، ޝަރުޠުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ، އެ ޤިބްލަ ކުރިމަތިލާގެން ކުރެވޭތޯ ބަލަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެއްވެސް ގޮތެއް ނެތިއްޖެ ހާލަތެއް ކަމުގައި ވަރަށް ނާދިރު ހާލަތެއް ގަދަވެ، މިސާލަކަށް ބޯޓު ތަޅުވާ، އެ ކޮޅަށް ތެދުވެ، އެގޮތަށް ނުކުރެވޭ ގޮތެއް ނުކުރެވޭނެ ކަމަށް ބިރުވެއްޖެ. އެއާމު ދެން ހަމަ އިށީނދެ އިނދެ އިރު އަރާ ކަމަށް ބިރުގަތީ ނުވަތަ ދެ ނަމާދު ޖަމްޢު ކުރާ ގަޑި އެންމެ ފަހު ވަގުތު އެދިދާނެ ބިރުގަތީ. މިސާލަކަށް ގޮސް މަޣްރިބު ގަޑި ވާން ކައިރިވަނީ މެންދުރު ނުކުރޭ. އެހެންވީރު ހަމަ އެއިން ގޮތަށް އެ ލޯންޗެއްގަ ދަތުރު ކުރާ މީހަކު ވިޔަސް މިސާލަކަށް ލޯންޗެއްގަ މާ އުނދަގޫވާނެ ކަނޑުގަ ދަތުރު ކުރާ. އެހެންވީރު ހަމަ ގޮނޑީގަ އިން ގޮތަށް އޭނަ އިން ދިމާލަށް ކުރިމަތިލާގެން ނަމާދު ކުރަން ވާޖިބުވާނެ. އެހެންވީމަ މި ހިސާބުން މިއަދުގެ ކްލާސް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.